ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ސަނާޔާ ޙަމްދު ތަޢުރީފުން ވެދުން ކުރަމުން އައްލާހަށް، ސަލާމަތް މާތް ޞަލަވާތެއް އަރިސްކުރަނީ ނަބިއްޔާޔަށް. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިން ތިއްބެވި އެންމެހާ ޙާޒިރީން އަދި މުބާރާތުގަ ވާދަކުރަމުންދާ ވާދަވެރި ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ފަތިހު ފަރިވި މާތައް ހަވީރަށް މިލާހެން، ޒުވާންކަން މިލާ މޯޅިވާތަން ދެކޭށޭ. އާދެ، މިއަދު އަޅުގަނޑުމެން ޒުވާންކަންމަތީ މި ތިބޭ ހިނދު، އަޅުގަނޑުމެން ހިތަށް އަރާތޯ މާދަމާ އަޅުގަނޑުމެންގެ މި ކަޅު އިސްތަށިގަނޑުގަ ނުރަ ޖަހާނެކަން؟ އަޅުގަނޑުމެން ހިތަށް އަރާތޯ މާދަމާ އަޅުގަނޑުމެންގެ ހަންގަނޑު މިހެން ނުހުންނާނެކަން؟ ނަމަވެސް ދަންނަވަންތޯ، އެހާ ހިސާބަށް އަޅުގަނޑުމެން މި ދަނީ ވަރަށް ގިނަ ތަޖްރިބާތަކާ، ވަރަށް ގިނަ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ކުރެވިގެން. ވަރަށް ގިނަ ކަންތައްތައް ޙަޔާތުގަ އަޅުގަނޑުމެން ތަޙައްމަލް ކުރުމަށްފަހު. އެހެންކަމުން އެހާ ހިސާބަށް ދިއުމުން އަޅުގަނޑުމެންގެ ސިފަ އަޅުގަނޑުމެން ބޭނުން ގޮތަށް ނެތްކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ހެޔޮކޮށް ހިތަންޖެހޭ ފަރާތްތަކުގެ އިޙްތިރާމާ ޤަދަރު އަޅުގަނޑުމެންނަށް ލިބެން އެބަޖެހޭ. އެގޮތުން މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އިސްރަށްވެހިންނަށް ހެޔޮކޮށް ހިތަންވީ މި މައުޟޫޢު. އާދެ، އަޅުގަނޑުމެން މުސްލިމުން ގޮތުގަ ތިބޭ ހިނދު، އަޅުގަނޑުމެން ކަންތައް ކުރަންވީ ގޮތް އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ބަލަން ޖެހެނީ ކީރިތި ޤުރުއާނު. ކީރިތި ޤުރުއާނު ނުފެނިއްޖެނަމަ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން. ދަންނަވަންތޯ، އިސްލާމް ދީނުގަ ކީރިތި ޤުރުއާނުގަ ވެސް އިސްރަށްވެހިންނަށް ހެޔޮކޮށް ހިތުމަށް އާދެ ބޮޑެތި މީހުންނަށް ކަމޭ ހިތުމަށް އަންގަވާފައިވޭ. އަދި ހަމައެއާއެކު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ނަޒަރު ހިންގާލުމުން ވެސް އިސްރަށްވެހިންނަށް ހެޔޮކޮށް ހިތުމަކީ ކިހާ މުހިއްމު ކަމެއްކަން އަޅުގަނޑުމެންނަށް ހާމަވެގެން އެބަދޭ. ދަންނަވަންތޯ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ މުޚާޠަބް ކުރުމަށް އިސްރަށްވެހިޔަކު ވަޑައިގެން ހިނދު، ޞަޙާބީން އެމީހާޔަށް ތަން ދެއްކުމަށް ފަސްޖެހި ވަޑައިގެން. އެހިނދު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީ ކީކޭތޯ؟ އާދެ، ކުޑަކުދިންނަށް އޯގާތެރި ނުވާ، އަދި ބޮޑެތި މީހުންނަށް ކަމޭ ނުހިތާނަމަ، އެއީ ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ ތެރެއިން ވާ މީހެއް ނޫނޭ. އާދެ، މިއަދު އަޅުގަނޑުމެންނަކީ މުސްލިމުން ކަމުގަ ވީ ހިނދު، އިސްލާމް ދީނަށް ތަބާވެގެން މި މަގުގަ ސާބިތުވެ އަޅުގަނޑުމެން ތިބޭ ހިނދު، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދެއްވާފާ އިރްޝާދުގަ އަޅުގަނޑުމެން ހިފަން އެބަޖެހޭ. އާދެ، ދީނުގަ އަޅުގަނޑުމެންނަށް އިސްރަށްވެހިންނަށް ހެޔޮކޮށް ހިތުމަށް އަމުރު ކުރައްވާފާ ވާތީ، މިއަދު އަޅުގަނޑުމެން އިސްރަށްވެހިންނަށް ކަމޭ ހިތަން އެބަޖެހޭ. އާދެ، މިއަދު ދިވެހި ރާއްޖޭ ބުނުމުން ދުނިޔެމަތީގެ ސުވަރުގެ އެންމެންނަށް ސިފަވެގެން އެބަދޭ. ދިވެހި ރާއްޖޭގެ ދޮންވެލި ބިންތަކާ، އަޅުގަނޑުމެންގެ ބިއްލޫރިގަނޑެއްފަދަ ސާފު މޫދާ ވިލާ. އާދެ، ދިވެއްސެކޭ ބުނުމުން ހާދަ ނަސީބު ގަދައޭ މީހުން ބުނާ ފަހަރު އެބަ އާދެ. ދަންނަވަންތޯ، މިއަދު އަޅުގަނޑުމެންގެ ޤައުމަކީ ދުނިޔޭގެ މަންސަތަކުގަ ފާހަގަކުރެވޭ ޤައުމަކަށް ވެގެން މިދިޔައީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެންގެ އިސް ރަށްވެހިން ކޮށްދެއްވި މަސައްކަތުގެ ނަތީޖާއެއް ގޮތުން. މިއަދު ދުނިޔޭގެ ޗާޓުގަ ތިކި ތަކެއް ފަދައިން އަޅުގަނޑުމެންގެ މި ދީބު ވާހިނދު ދަންނަވަންތޯ، ދުނިޔޭގެ ޗާޓުގަ މީ ނެތް ޤައުމެއް ގޮތުގަ ދިޔަ ދުވަސްވަރެއްވެސް ދިޔަ. ނަމަވެސް އަޅުގަނޑުމެންގެ އިސް ރަށްވެހިން އަޅުގަނޑުމެންނަށްޓަކާ މި ދީބަށްޓަކާ ކުރެއްވި މަސައްކަތުގެ ނަތީޖާއެއްގެ ގޮތުން މިއަދު ދިވެހި ރާއްޖެ ނޭނގޭ ބައެއް އަޅުގަނޑުމެންގެ ތެރޭގަ މަދުވާނެ. ދުނިޔޭގަ މަދުވާނެ. ދިވެހި ރާއްޖެއަކީ ތަފާތު ރޮނގުތަކުން ފާހަގަކޮށްލެވޭ ޤައުމެއް. އަޅުގަނޑުމެންގެ އިސް ރަށްވެހިން ވަނީ ތައުލީމީ ގޮތުންނާ، ތަހުޒީބީ ގޮތުން އަދި ތަފާތު އެހެން އެހެން ދާއިރާތަކުން މި ޤައުމުގަ ބިންގާ އަޅުއްވާފަ. އެ ބިންގަލުގެ މަތީގަ މިއަދު އެ ދާއިރާތަކުން އަޅުގަނޑުމެން އާރާސްތުވަމުން ދާ ހިނދު، އިސް ރަށްވެހިންނަށް ހެޔޮކޮށް ހިތަން ޖެހޭ ނޫންތޯ؟ އެމީހުން އެ ކޮށްދެއްވި މަސައްކަތުގެ އަގު ވަޒަން ކުރުމަށްޓަކާ މިއަދު އަޅުގަނޑުމެންގެ ވާޖިބު އަޅުގަނޑުމެން އަދާކުރަން އެބަޖެހޭ. އާދެ، މިއަދު އަޅުގަނޑުމެން ކިޔަވާ ކުދިން، އަޅުގަނޑުމެން މިދަނީ ވަރަށް ގިނަ ކަންތައްތައް ތަޖްރިބާ ކުރަމުން. ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ކުރެވޭ ތަޖްރިބާތަކަކީ އަޅުގަނޑުމެންނަށް އޭގެން ވަރަށް ގިނަގުނަ ފިލާވަޅުތައް ލިބޭ ތަޖްރިބާ. ނަމަވެސް މިއަދު އަޅުގަނޑު 16 އަހަރުގެ ކުއްޖަކަށް އެނގިފާވާ ކަންތައްތަކަށް ވުރެ މާ ގިނަ ކަންތައްތައް އިސް ރަށްވެހިންނަށް އެނގޭނެކަން ޔަގީން. މިއަދު އަޅުގަނޑުމެންނަށް ފެންނާނީ ހުޅުވިފާ ހުރި އެންމެ ދޮރެއް. އެ ދޮރު ބަންދުވުމުން ދެން އަޅުގަނޑުމެންގެ ކަންތައް ނިމުނީ. ނަމަވެސް ދަންނަވަންތޯ، ބާކީ އެހެރި ހުރިހާ ދޮރެއް ހުޅުވާނެ ތަޅުދަނޑި މިއޮތީ އިސް ރަށްވެހިންގެ ޖީބުގަ. އަޅުގަނޑުމެންނަށް މިއަދު މައްސަލައެއްގެ ހައްލު ނުފެނު ކަމުގަ ވިޔަސް، އެ ކަންތައްތައް ރަނގަޅު ކުރާނެ ގޮތް މިއަދު އަޅުގަނޑުމެންގެ އިސް ރަށްވެހިންނަށް އެނގި ވަޑައިގަންނަވާނެ. ނަމަވެސް މިއަދު އެ އިސް ރަށްވެހިންނަށް އިޙްތިރާމް ނުކުރާނަމަ، ކަމެއް ނުހިތާނަމަ، އެ ތަޅުދަނޑި އަޅުގަނޑުމެންނަށް ދޭނެތޯ؟ އެ އިތުބާރު އަޅުގަނޑުމެންނަށް ކުރާނެތޯ؟ އަޅުގަނޑުމެން ވެސް ރިވެތި އަހްލާގު ދައްކައިގެން އެ ތަޅުދަނޑީގެ ހައްގުވެރި ފަރާތެއްކަމުގަ ސާބިތުކޮށްގެން، އަޅުގަނޑުމެން ހައްގުވާ ކަމަށް ސާބިތުކޮށްގެން މެނުވީ، އަޅުގަނޑުމެންނަކަށް އެ ފިލާވަޅުތަކެއް އެ ބޭފުޅުންގެ ފަރާތަކުން ނުލިބޭނެ. އަޅުގަނޑުމެންނަށް އެ އިތުބާރެއް ނުލިބޭނެ. އެހެންކަމުން މިއަދު އެ ތަޖުރިބާ ހާސިލް ކުރުމަށްޓަކާ، އަޅުގަނޑުމެން އެ ފިލާވަޅުތަކުން ނަމޫނާ ލިބިގަތުމަށްޓަކާ އިސް ރަށްވެހިންނަށް ހެޔޮކޮށް ހިތަން އެބަޖެހޭ. އާދެ، މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ ބަދުނަސީބަކަށް ކަންތައް ވަމުންދާ ގޮތެއް، އަޅުގަނޑުމެންނަށް މީހަކަށް ނުބައިކޮށް ކަންތައް ކުރެވިއްޖެ ނަމަ، އަޅުގަނޑުމެންނަށް ވެސް އޭގެ އަސަރު އެބަ ފެނޭ. އަޅުގަނޑުމެން ވެސް ރަނގަޅު ގޮތް ދިމާ ނުވާތަން އެބަ އާދެ. އެހެންކަމުން ކޮންމެ ހާލަތެއްގަ ވެސް ކޮންމެ މީހަކަށް، އާދެ، އިސް ރަށްވެހިންނަށް އެކަނި ނޫން، ކޮންމެ މީހަކަށް ވެސް އަޅުގަނޑުމެން ހެޔޮކޮށް ހިތަން އެބަޖެހޭ. ނަމަވެސް އިސް ރަށްވެހިންނަށް ހެޔޮކޮށް ނުހިތާނަމަ، ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ކުރިއަށް އޮތް ޖީލުތައް، އަޅުގަނޑުމެން ނަމޫނާއެއްކަމުގަ ބަލާނެ ޖީލުތައް އަޅުގަނޑުމެންނަށް ހެޔޮކޮށް ހިތާނެތޯ؟ މިއަދު އަޅުގަނޑުމެން މަގުމަތީގަ މުސްކުޅި މީހަކު ހިނގާފަ ދަނިކޮށް އެ މީހަކަށް ބެލުމެއް ނެތި، ތަން ދެއްކުމެއް ނެތި، އަޅުގަނޑުމެން ގަދަވެލާފަ، މަގުގަ ހިނގާލާފަ ދާއިރު، ހައިބަތު ހުރި މީހެއްކަމުގަ އަޅުގަނޑުމެން އުމުރުގެ މީހެއް ޤަބޫލު ކޮށްފާނެ. ނަމޫނާ ގޮތުގަ ޖީލު ބަލާފާނެ. ނަމަވެސް ދަންނަވަންތޯ އެ ދެއްކެނީ ރަނގަޅު ނަމޫނާތޯ؟ މާދަމާ އަޅުގަނޑުމެންގެ ކުޑަތިބި ކޮއްކޮމެން، އަޅުގަނޑުމެންގެ ކޮއްކޮމެން އަޅުގަނޑުމެންނަށް އެހެން ކަންތައް ކުރީމަ، އަޅުގަނޑުމެންގެ ހިތުގަވެސް ޖެހޭނެ. އަޅުގަނޑުމެންގެ ހިތަށްވެސް ތަދުވާނެ. އެހެންކަމުން މިއަދު އަޅުގަނޑުމެން އެ އިޙްތިރާމާ ޤަދަރު ބޭނުންވާތީ، އެ އަޅާލުން އަޅުގަނޑުމެން ބޭނުންވާތީ، އަޅުގަނޑުމެންގެ އިސް ރަށްވެހިންނަށް އަޅުގަނޑުމެން ހެޔޮކޮށް ހިތަން އެބަޖެހޭ. އާދެ، އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް މިކަމަށް އަމުރު ކުރައްވާފަ ވާތިއްޔާ، މިއަދު އެ ތަޖުރިބާ އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވޭނީ އިސް ރަށްވެހިންނަށް ހެޔޮކޮށް ހިތައިގެން ކަމަށްވާތީ، އަދި ހަމަ މިއާއެކު އަގުވަޒަން ކުރުމަށްޓަކާ އިސް ރަށްވެހިންނަށް ހެޔޮކޮށް ހިތަން އެބަޖެހޭ. ނަމޫނާ އަޅުގަނޑުމެން ދެއްކުމަށްޓަކާ އިސް ރަށްވެހިންނަށް ހެޔޮކޮށް ހިތަން އެބަޖެހޭ. އާދެ، އިސް ރަށްވެހިންނަކީ މިއަދު އަޅުގަނޑުމެންގެ ޖީލު ބިނާކުރާ ފަރާތް. ވީހިނދު މިއަދު އަޅުގަނޑުމެންގެ ޤައުމު މިހާ ހިސާބަށް ގެނެސްދެއްވީތީ، އެ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ފަށްފަށުން ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.